สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาในคลิปนี้จะมีอยู่สามท่านเนาะค่ะ สามเซียนดัง จะมีเจ๊อุ๋ย คุณยายใจดี ตาบรรทัดค่ะ มีสามเซียนค่ะ เอฟซีมีไผอยู่ในใจสามท่านนี้ รอติดตามชม รอติดตามฟังแนวทางใหม่ของเพิ่นเนาะค่ะ ในวันที่ 1 เนาะ เจ๊ตาก็จะลงให้ก่อน ได้มาเร็วก็ลงเร็วค่ะ ลงให้ก่อน เป็นวันจันทร์ที่ 1 เนาะค่ะ เห็นอยู่นี่จะเป็นประวัติของเจ๊อุ๋ยค่ะ วันที่ 28 ที่ผ่านมาค่ะพี่น้อง เจ๊อุ๋ยเพิ่นเข้าไปอยู่ค่ะ 679 บน 3 ตัว 16 ล่างค่ะ เพิ่นเข้าไป 79 ตรงๆ เต็มๆ เด้อค่ะพี่น้อง แบบบ่ต้องได้กลับ 79 บน 2 ตัว 79 ของเจ๊อุ๋ยค่ะ เพิ่นเข้าไป มีเอฟซีได้ตาม ได้โชคได้หมานนำเพิ่นบ่น้อ สองงวดค่ะ เจ๊ตาให้เบิ่ง เจ๊อุ๋ย เอามาตามใหม่ไปต่อ ไผยังบ่ทันได้ตาม ยังบ่ทันได้เนาะพี่น้อง ยังบ่ทันโชคดีก็แคปหน้าจอไว้ เอาไปพิจารณา ซ่อมๆ เบิ่งเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เจ๊อุ๋ยลาวพัฒนาค่ะ วันที่ 1 เป็นวันที่ 1 ที่จะถึงนี่นะ โอ้ เขียนนั่น เขียนนี่ผิดพี่น้อง แก้ใหม่ แก้ใหม่ค่ะ เจ๊อุ๋ยค่ะ ลาวพัฒนา วันที่ 1 ที่จะถึงนี่เนาะค่ะ วันจันทร์ ลงให้ก่อนสองมื้อค่ะ วิ่งรูดค่ะ เจ๊อุ๋ยให้มา 6 กับ 3 สองตัวสี่หางค่ะ 63 64 35 34 เบิ้ลค่ะ 66 33 สามตัวค่ะ สามตัวสามหาง 635 664 336 ค่ะ วิ่งรูดเพิ่นเด่นทอกันค่ะ วงกลมให้ 6 กับ 3 เจ๊อุ๋ย สองตัวเน้นสองหางค่ะ 64 กับ 35 สามตัวค่ะ สามหาง 635 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊อุ๋ยวันที่ 1 ลาวพัฒนา 2 ทุ่มครึ่งเนาะค่ะ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แล้วก็ขาดบ่ได้คือเอฟซีเนาะค่ะ แล้วก็เอฟซีที่เข้ามาติดตามรับชมรับฟัง มากดไลค์กดแชร์ให้เจ๊ตาเนาะค่ะ ทางช่องน้อยๆ แล้วก็มาคอมเมนต์ให้กำลังใจเจ๊ตามาตลอด กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาแคปหน้าจอเจ๊อุ๋ยเราไปต่อค่ะ ไปต่อ แคปไว้พิจารณาในวันที่ 1 เนาะค่ะ ไปต่อ ของตาบรรทัดค่ะ เอฟซี เอฟซีตาบรรทัด สายวิ่งสายรูด หลุดสองตัวไปอีกแล้วเนาะ ตาบรรทัดพี่น้อง หลุดสองตัวอีกแล้ว ตาบรรทัดค่ะพี่น้อง เขาแต่วิ่งรูดสองตัวจับมากัน จับมือกันมาเนาะ จับมือกันมากอดคอกันเดินค่ะ สองตัวของตาบรรทัด จับคู่บ่เข้า อยู่คนละหม่อง ยืนห่างกันนะพี่น้อง ขอโทษขออภัยเอฟซีแทนตาบรรทัดเนาะค่ะ สองตัวเพิ่นจับคู่บ่เข้าบ่เดินเนาะ 679 16 สามตัว 679 16 ล่าง 26 อ่ะ จับมือกันมา คู่บ่เข้าคือกันเนาะพี่น้อง ตาบรรทัดช่วงนี้เป็นเดินแต่วิ่งรูดเนาะค่ะ เอาเอฟซีจับตามอง จ จับคู่บ่เข้า เฮาก็หันมาวิ่งรูดแล้วเนาะพี่น้องเนาะ เอาที่คู่บ่เข้าเนาะพี่น้อง ตาบรรทัด กราบขอโทษขออภัยเอฟซีท่านตาบรรทัดค่ะ เฮามาเบิ่งตัวใหม่ ตัวใหม่ แนวทางใหม่เพิ่นให้มาแล้วค่ะ สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติของเพิ่นตาบรรทัดเนาะ เจ๊ตาให้เบิ่งสองงวด นี่จะเป็นวันที่ 1 ค่ะ มาลุ้นใหม่ไปต่อกับตาบรรทัด สายวิ่งสายรูด มาสองงวดแล้วพี่น้องเนาะ จับมือกันมาวิ่งรูด ตาบรรทัด วิ่งรูดเพิ่นให้มาค่ะ เตรียมแคปหน้าจอเด้อค่ะ เอฟซีของตาบรรทัด เอาไปแก้มือใหม่วันที่ 1 ไปใหม่เนาะ วิ่งรูดค่ะ เพิ่นให้มา 3 กับ 9 สองตัวสี่หาง สองตัวสี่หาง 39 38 90 91 เบิ้ล 33 กับ 99 ค่ะ สามตัวสามหางค่ะ 938 390 991 วิ่งรูดเด่นท่อกันค่ะ 3 กับ 9 38 กับ 90 ค่ะ สองตัวตาบรรทัดเน้นให้ สามตัวหนึ่งหางค่ะ หนึ่งหาง 938 แคปหน้าจอค่ะ ไผจะไปต่อกับตาบรรทัด กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับตาบรรทัด วันที่ 1 ค่ะ เป็นวันที่ 1 เป็นวันจันทร์ เป็นเดือนใหม่ค่ะ 1 ธันวาเนาะพี่น้อง 1 ธันวา ลาวพัฒนา ไปต่อค่ะ คุณยายใจดี คุณยายใจดี สองตัวนี่หลุดไปเนาะค่ะพี่น้อง กราบขอโทษขออภัยเอฟซี 679 บน สามตัว 16 ล่าง เข้าไปหนึ่งตัวเดียว สองตัวมาหนึ่งตัวเนาะค่ะ ให้เบิ่งประวัติของคุณยายใจดีเนาะ ของเพิ่นเข้าไปอยู่ค่ะ ของเพิ่นสามงวดติดพุ้นเด้อพี่น้อง คุณยายใจดี เอฟซีจับตามองเด้อค่ะ แต่ว่ามันหลุดเนาะ หลุดเด้เจ๊ตา วันที่ 28 ว่าซั่น ขอโทษขออภัยแทนคุณยายใจดีค่ะเอฟซี ขออภัยแทนเพิ่นเนาะ อันจับคู่เพิ่นบ่เข้าเนาะค่ะ เพิ่นบ่มา บ่มีจับคู่เนาะ เข้าแต่แค่วิ่งรูดตัวเดียว วันที่ 28 ที่ผ่านมา คุณยายใจดีค่ะ เฮาก็มาไปใหม่ ตามต่อ เตรียมแคปหน้าจอ ไผจะลุ้นใหม่ วันที่ 1 ธันวา กับคุณยายใจดีเนาะค่ะ ไผจะไปต่อแคปหน้าจอไว้พี่น้อง วิ่งรูดค่ะ คุณยายใจดีให้มา 7 กับ 1 สองตัวสี่หาง 71 70 14 15 สามตัว เบิ้ลค่ะ เบิ้ล 77 11 สามตัวสามหาง 714 170 115 ค่ะ วิ่งรูด 7 กับ 1 เด่นท่อกันค่ะ สองตัวสองหาง 70 15 สามตัว 170 แคปหน้าจอค่ะ ไผจะไปต่อกับคุณยายใจดีเนาะ กราบขอบคุณขอบคุณคุณยายใจดีเนาะค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณหลายๆ ของเพิ่นค่ะ มาหลุด 28 เนาะ เข้าสามงวดติดกันค่ะ คุณยายใจดี เข้าสามงวดติดแล้วมาหลุด มื้อนี้เจ๊ตาให้แล้ววันของวันที่ 1 เป็นวันจันทร์ แคปหน้าจอไว้ไปลุ้นเนาะค่ะ วันจันทร์ที่ 1 ธันวา มาลุ้นใหม่ไปต่อกับคุณยายใจดี คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดีกันทุกคนกับลาวพัฒนาในวันที่ 1 เนาะ ก็ขอให้มีความสุขค่ะ ให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคน สุขภาพมาก่อนค่ะพี่น้อง เข้าหน้าหนาวแล้ว หนาวแล้ว หนาวหลายมื้อแล้วเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ